학교 종이 땡땡땡. 응? 이 비밀을 풀어줄 거야. 확실하게 마스터하게 알려줄게. 진짜. 자, 일단 기본 리듬, 빠른 리듬, 느린 리듬, 우리가 스윙 리듬을 세 가지로 순차적으로 좀 접근해서 하고 있는데, 가장 거기서 좀 난이도가 어렵고 비율이 높은 게 느린 리듬이야. 느린 리듬. 그러니까 느린 리듬, 우리 늦추는 리듬이 스윙, 뭐 잡아치기라도 표현하고. 근데 내가 리듬이라고 왜 이렇게 표현을 했는가, 그거에 대해서 오늘 아마 아주 명확하게 알게 될 거야. 일단은 한 명씩 들어와서 간단하게, 자, 기본 리듬, 기본 스윙 리듬 천천히 스트로크 한번 체크해보고, 자, 드라이브 천천히, 그렇지, 천천히 스텝 천천히, 둘, 기본 리듬으로 쳐야지. 편하게 언더. 스매시 둘. 자, 힘있게. 자, 오케이. 자, 기본 리듬. 자, 천천히 드라이브. 스레. 좋아. 기본 리듬은 이제 항상 내가 얘기한 거, 우리가 랠리 하면서도 마찬가지고 볼 치면서 마찬가지고, 자꾸 어떻게든 간에 그 스텝과 스윙과 조화롭게 나오게 그걸 이제 최적화를 시켜야 된다라고 되게 강조를 많이 해서 간간히 계속해서 끌고 왔었어. 근데 이 정도면 훌륭한 거야. 이렇게 치던 사람이었으니까 진짜 신경 써서 많이 이거 바꿔놓은 거고, 기본 리듬 그래도 이 정도면 좀 많이 최적화된 거다. 스텝 떨어지는 리듬, 시간 분배, 스윙 궤도, 뭐 스모크 호킹, 뭐 중심축 이런 것들 많이 됐지. 자, 이번에 이제 빠른 리듬으로 자, 이제 앞뒤로 서서 자, 볼 처리 해보는 거야. 자, 빠른 리듬으로. 그렇지, 빠른 리듬으로. 자, 자, 둘, 이쪽으로 볼 처리. 그렇지. 자, 여기다가 볼 처리. 그렇지. 이쪽으로. 그렇지. 좋았어. 자, 찬스. 둘. 그렇지. 빠르게. 그렇지. 찬스. 둘. 몇 분만 더. 찬스. 둘. 좋았어. 자, 찬스. 둘. 그렇지. 빠르게. 그렇지. 둘. 자, 그러고 둘. 바로 중심축 벗어나고 팔 마중 가고, 자, 스윙 노출 시간 줄이고, 바로 터치. 자, 볼 터치 바로
바로. 그렇지. 잘했어. 빵. 빠른 리듬을 이제 이 정도까지 만들었어. 그러니까 뭐 같이 나도 빠른 리듬으로 접근하고 있기 때문에 랠리에 대한 어떤 성공 확률 이런 부분들은 조금 당연히 떨어질 수 있는 거고, 상대방 리듬보다 좀 빠르게 접근하는 거니까 빠른 리듬, 스윙 노출 시간 줄이고, 이런 것도 어쨌든 지금 되게 많이 채워놨단 말이야. 그러니까 이렇게 해서 성장해 나가면 돼. 이제 큰 문제가 없다 이거야. 그러면 이제 남은 게 우리가 뭐야? 가장 스윙 리듬에서 어려운 거, 느린 리듬. 이제 혼자 한번 좀 체크해 볼 거야. 언더 하는 거, 백핸드 언더, 포핸드 언더, 백드라이브, 포드라이브. 당연히 채공 시간은 좀 여유 있게 줄 거고, 그 다음에 후위 쪽까지, 클리어까지. 자, 이제 가장 어려운, 자, 느린 리듬. 흔히 이제 뭐 잡아치기가 될 수도 있고, 뭐 보는 사람에 따라서 뭐 페이크 모션, 이중 모션 이렇게 될 수도 있지. 자, 느린 리듬을 한번 해보자. 둘, 셋. 좋아. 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 빵점이야. 뭘 잘해. 리듬감 하나도 없어. 스윙이 유연해 보이는 거지. 자, 늦춰서. 자, 뒤로 가서. 그렇지. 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 아이고, 딱딱하다. 둘. 이거 어떻게 하려고 그러냐, 이거. 그렇지. 야. 응? 야. 스텝업. 내가 할 때랑 차이점이 뭐야? 내가 할 때 봐봐. 내가 할 때랑 차이가 뭐냐? 팔 많이 흔들지 않고 해볼게. 이렇게. 우리는 지금 막 팔을 막 이렇게 끌어서 막 하고 이런단 말이지. 팔 흔들지 않고 그냥 해볼게. 위에서 드라이브도 마찬가지고, 언더도 마찬가지고. 그치? 어떤 거 같아? 이런 것도 다 보면? 마찬가지다. 이것도 다 느린 리듬이지. 그치? 그치? 툭 들어가면서 이런 것도 다, 그치? 이렇게 하면서 치고 들어가기도 하고. 그치? 어떤 거 같아? 이런 것도 다 보면? 확실하게 마스터하게 알려줄게. 진짜 이 비밀을 풀어줄 거야. 마찬가지다. 이것도 다 느린 리듬이지. 그치? 그치? 툭 들어가면서 이런 것도 다, 그치? 이렇게 하면서 치고 들어가기도 하고. 뭐 이런 것들, 그치? 그러니까 팔을 많이 흔들지 않았는데도 왜 그런 거야? 사실 우리가 지금 하는 거는 스윙이 유연하게 보니까 잘하는데? 라고 해석을 하는 거야. 근데 이 스윙이 유연하면 안 돼. 우리 스트랩 스트로크 하면서 이거 팔을 막 분절시켜서 나눠서 써야 된다라고 내가 강조하면서 막 하잖아. 막 팔대기로 막 스윙하면 안 되고, 리듬도 분절을 시켜서 쓸 수 있어야 돼. 툭툭 이 리듬을 끊어서 나눠서 쓸 수 있는 게 포인트야. 이건 어떤 거 같아? 되게 유연하지. 이거 기본 리듬이야. 느린 리듬 아니지. 근데 이거는 뭐 별로 흔들지도 않았는데, 나 봐봐, 내 몸 봐봐 그냥. 그렇지? 어떤 거 같아? 리듬이 좀 나눠져 쓰고 있는 것 같아, 안 하는 것 같아? 나눠져 있네. 그렇지. 팔을 많이 흔들지 않아도 이런 리듬을 쓸 수가 있어야 되는 거야. 그러니까
그래야지 느낌이 나는 거야, 몸에서. 이 느린 리듬에 대한 느낌을 낼 수가 있어. 코치들이나 선수들 같은 경우에 툭 들어가서 이렇게 툭. 이것도 다 뭐야? 느린 리듬인 거지. 리듬 어떻게 분절해서 쓰는 거지. 툭툭, 그지? 근데 뭐 스윙만 막 2번, 3번 흔들고 뭐하고 뭐 이런다고 되는 게 아니다. 음악적으로 좀 접근해볼까? 이동선의 음악교실이야. 너무 갔나? 아니야, 가야 돼. 이해를 하기 위해서. 자, 그래서 이 부분에서 우리가 리듬감이 얼마나 있는지 없는지 체크해 볼 거야. 이렇게 박수 한번 쳐보자. 하나, 둘, 셋, 넷. 일반적인 음악이 이렇게 기본적으로 4비트야, 4비트. 1, 2, 3, 4. 2. 몇 비트? 4비트. 그렇지. 4비트지, 4비트. 그러니까 한국 사람들은 이런 강박, 이런 리듬에 익숙해져 있어. 잘 이해해야 돼. 엘리트 선수 출신, 나처럼 뭐 선수 생활을 하거나 그러면 오랜 경험을 바탕으로 거기에서 진짜 너무 많은 상황에 막 랠리 상황에 노출되면서 그 경험으로 인해서 이런 게 만들어지는 경우. 근데 동호인들은 그게 쉽지 않아. 그만큼 다양한 상황에 노출되기 어려워. 그래서 이런 원리를 좀 이해하는 게 좋아. 그러니까 리듬에 대한 원리를 내가 지금 이해시키려고 하는 거야. 그래야지 몸으로도 그런 느낌을 낼 수 있어. 그러니까 자, 그래서 다시 본론으로 돌아가서 1, 2, 3, 4 이렇게 했단 말이야. 그러니까 한국 사람들은 뭐라고 그랬어? 이런 리듬을 스트레이트 리듬이라고 그래. 스트레이트 리듬. 그러니까 외국 뭐 영어권이나 외국 팝송이나 이런 것들은 이 바운스 리듬이 많아. 근데 사실 우리가 느린 리듬을 하려면 이 바운스 리듬을 잘해. 이해돼? 무슨 말인지? 그러니까 바운스 리듬 봐봐. 이게 1, 2, 3, 4 하면은 바운스 리듬은 1 and 2 and 3 and 4 and N이 바운스 리듬이야. N. 나랑 똑같이 불러보는 거야. 학교 종이 땡땡땡 어서 모이자 선생. 자, 해봐. 자, 좋아. 그렇지, 그렇지. 됐어. 거기까지. 그러면 이번엔 이제 바운스 리듬을 해봐. 이렇게 들어가는 거야. 학교 종이 땡땡땡. 그지? 스트레이트 리듬이 아니라 바운스 리듬에 우리 지금 이렇게 들어갔잖아. 학교 종이 이렇게 들어가잖아. 학교 종이. 자, 이렇게 해서 불러봐. 시작. 학교 종이 땡땡땡. 리듬감 좋은데? 이러면 할 수 있어. 그래서 사실 이게 바운스 리듬이야. 무슨 말인지 알지? 그러니까 바운스 리듬에 우린 강박을 넣을 수 있어야 돼. 이렇게 해보자. 1, 2, 3, 4 해봐. 그렇지. 8비트로 1 and 2 and 3 and 4 and 이렇게 해보자. 3 and 4 and. 그렇지. 다시 한 번 더. 1 and 2 and 3 and 4 and. 한 번 더. 1 and 2 and 3 and 4 and. 그렇지. 그 바운스 리듬이 1, 2야, N이야. N이지. 스윙을 팔로 2번 하려고 하지 말고 그 리듬으로 하는 거야. 자, 봐봐. 자, 우리 한국 사람들 어디에 많이 젖어 있다고 그랬어? 바운스 리듬이야, 스트레이트 리듬이야. 자, 보자. 자, 1, 2, 3. 자, 스매시 떨어지면서 왼발, 4. 이렇게 들어가는 거야. 그렇지, 그렇지? 1, 2. 자, 스텝 밟으면서 3. 4. 이렇게 들어간다. 그럼 이걸 우리가 했던 대로 이제 마음속으로 자꾸 이 생각을 해야 돼. 1 and 이거 생각해야 돼. 한번 봐보자. 1 and 2 and 3 and 4 and 이렇게. 자, 이제 1, 2, 3, 4가 아니라 1은 작게 1 and 2 and 3 and 4 and. 한 번 더 해보자. 이렇게 머리를 흔들어도 좋아. 1 and. 그렇지. 그렇지. N이 바운스 리듬이지? 다시 해보자. 1 and. 그렇지. 그 몸을 해도 돼. 그렇지. 다시 한 번 더. 1 and. 그렇지. 그 N에서 어떻게? 저 강박이 들어가게 해. 오케이? 다시 한번 봐보자. 1 and, 2 and, 3 and, 4 and. 이렇게. 이해됐지? 느린 리듬을 하려면 이 리듬을 나눠서 이렇게 쓰고 방금 말했듯이 스트레이트 리듬에 들어가면 안 되고 이 바운스 그렇게만 하란 말이야. 그러니까 자꾸 이거 하면서 막 이거 하지 말라고. 아까 전에 우리 쉴 때도 마찬가지야. 이거 팔로 막 이런 거 하지 말라고. 이런 거.
뭐 이런 거 하지 말라고. 뭐 상대방을 뭐 끌어당겨서도 이렇게 툭, 끌어당겨서도 이렇게 툭, 뭐 순간적으로 할 수 있지. 원, 앤, 뭐 이렇게 할 수 있어. 느린 리듬을. 그렇게 뭐 시간 조절도 물론 할 수 있지만, 기본적으로 이 리듬을 그 N 느낌에서 강박을 넣을 수 있어야 된다고. 자, 그래서 스윙을 이제 바꾸는 거야. 끌어 잡아당겨 하지 말고. 그건 어떻게 한다? 상대방이 반응 속도가 늦어서 이렇게 따라오게 할 때 원, N 이렇게 들어가는 거야. 그 이전엔 바운스 리듬, N에서 강박을 넣는 그 리듬을 먼저 분절해서 사용할 수 있는 그 능력부터 키워야 돼. 그리고 그 다음에 뭐 시간을 끌어서 하든 더 줄여서 하든 더 많이 끌어서 하든 하고. 자, 해보자. 그래서 자, 원에서 어떻게 원. 그렇지. 원에서 그냥 이렇게 점만 찍어. 같이 원. 그렇죠. 발이 같이 떨어져야지. 스트레이트 리듬에. 느낌이 약간 발이 원인 것 같아. 맞아. 야, 발이랑 팔이랑 같이 들어가야지. 원. 그렇지. 그 다음에 어떻게 원 앤. 그냥 앞으로만 가라고. 원 앤 그냥 앞으로만. 그렇지. 앞으로만 가잖아. 원 한 다음에 그 다음 스윙이 무슨 스윙이 나와야 돼? 기본 리듬의 스윙이 아니라 빠른 리듬의 스윙이 나와야지. 원 앤. 그렇지. 원 앤. 그렇지. 원 앤. 원을 약박으로, 원을 강박으로 가지 말고, 아까 말했잖아. N이 강박이야. 자, 원 약박 봐봐. 원 이렇게 탁 봐봐. 원 N 이렇게. 원 N. 그렇지. 똑같이. 푸 N. 그냥 리듬만 끊는 거야. 푸 N. 그러니까 뭔가 좀 급 브레이크를 잡는다는 느낌으로 팔로 많이 하지 말고. N. 급 브레이크 딱 모든 동작을 멈춰. 딱 찍어서 그냥 푸 N. 그렇지. 그 정도면 되지. 푸 N. N이 강박이 들어가야 될 거 아니야. 앞으로 강박. 그렇지. 자, 3. 자, 위에 3N. 위에서도. 그렇지. 3N. 3N. 그렇지. 자, 이제 클리어. 자, 4N. 클리어는 모르겠어요. 4. 강박이 어디서 들어가? 다리를 모르겠어요. 왼발에서 들어가잖아. 우리 강박이 스트레이트 리듬이 왼발에서 들어가잖아. 왼발에 떨어지면서 스윙. 그지? 왼발 떨어지면서 스윙 이렇게 들어가잖아. 그럼 어떻게 해야 돼? 이게 뭐야? 1, 2, 3, 4 아니야. 그럼 어떻게 해야 돼? 1, N 이렇게 들어가야지. 1, N. 그렇지. 좋다. 동호 좋다. 2, N. 괜찮은데? 3. 이거는 스윙이 크잖아요. 열린 축에서 멈추는 거야. 뚝. 이렇게 멈추는 거지. 그렇지. 동호가 하는 것처럼. 이렇게. N. 2, N. 좋아. 그렇지. 그럼 봐봐. 내가 이제 맨손으로 한번 해볼게. 자, 봐봐. 맨손으로. 이런 습관. 바운스 리듬. N. 봐봐. 그치? 하면서도 바로. 그치? 이렇게. 어때? 이 리듬감이 있잖아. 딱 리듬을 분절시켜서 방금 내가 말했던 N. 그 바운스 리듬에 강박이 들어가는. 그렇지. 그러니까 맨손으로도 자꾸 그런 말 많이 연습하라고. 맨손으로도 그 느낌을 낼 수 있어야 돼. 그 느낌을 내면서 시간 조절을 한다. 상대방 움직임에 따라서, 상대방 스텝 속도에 따라서. 그러면 훌륭한 것이. 그 조절하는 건 좀 나중 문제라고. 그냥 뭣도 아니고 맨날 요것만 하고 있고, 원 N. 뭐 하세요? 아니지. 저는 없지. 어디가 원앤이야. 바운스 리듬 다시. 그치? 탁 찍어 멈춰. 급 브레이크를 잡으라고. 급 브레이크를. 다리랑 팔을 원에서 급 브레이크를 잡으라고. 급 브레이크. N. 원 N. 그렇지. 앞꿈치로. 그렇지. 딱 절도 이렇게 멈춰봐. 그러니까 리듬을 분절시켜서 끊으라고. 뭐 유연해진다든가 이러면 안 돼. 리듬을 그냥 탁 끊어버려야 돼. 탁 끊어서. 그렇지? 1 N, 2 N 이게 아니라 1 N, 2 N. 그렇지. 3 N, 4 N. 이렇게 찍어봐. 탁. 1 이게 안 되잖아. 1 N. 이게 아니라 그렇지. 찍어. 앞으로 나오지 말고 그냥 아래만 툭 찍고 이렇게 멈추라고. 리듬감이 없어? 좀 낫다. 아까도 훨씬 낫네. 이제 멈추고 막 떨지 말고 바로 앞으로만 가는 거야. N 기본 리듬이 아니라 뭐야? 1 N. 그렇지. 앞으로만 가야지. 그렇지. 스윙 노출 시간 줄여서.
아우 좋다. 아우 느낌 산다. 느낌 어때? 좀 리듬이 좀 나눠져 있다는 느낌 들지 않아요? 그렇지. 뭔가 끊어지고. 원, 앤. 그렇지. 그렇게 하고 힘 빼고 그냥 쭉 올라가 그냥 이렇게 툭. 쭉 나가라고. 쭉 그냥. 그렇지. 여기에서 뭐 우리가 기본 스윙 리듬에 뭐 손목을 사용한다든가 이런 거 하면 안 되는 거야. 그냥 팔로우 스윙 그냥 툭 그냥 넘어가 버려야 돼. 팔로우 스윙 그냥 넘어가야지 그냥. 그냥 어깨를 들어버려. 원, 앤. 좋았어. 좋다. 그냥 이 축을 그냥 들어버리라고. 손목. 그렇지. 손목 나눠 쓰지 말고. 자. 원, 앤. 다시. 앞꿈치. 원, 앤. 앞꿈치 써야 돼. 뒤꿈치 쓰면 안 돼. 앞꿈치 써야지 이 떨어지는 착지하는 시간이 짧아져. 뒤꿈치 쓰면 안 돼. 그렇지. 스텝 노출 시간이 짧아진다고. 이렇게 하면 몸의 중심이 기울어서 스텝 노출 시간이 길어. 그러니까 이런 리듬을 쓸 때는 뒤꿈치를 사용하면 안 돼. 그건 이제 기본 리듬으로 강박, 스트레이트 리듬, 강박, 원, 투 이럴 때 이제 뒤꿈치가 떨어져야 되고 지금 힘을 쓰는 게 아니야. 리듬. 그렇지. 앞꿈치 옆으로 찍어서 이런 식으로. 옆으로. 그렇지. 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 좋았어. 분절해야지. 그렇지. 더 리듬 나눴어. 원. 그렇지. 리듬을 분절. 원, 앤. 일로 와. 좋다. 확실히 차이를 알겠어요. 좋다. 느낌 사네. 그냥 이런 식으로 해보라고. 톡. 그냥 찍어봐. 이렇게. 톡. 이렇게 찍어봐. 지금 좀 과하게 해도 돼. 너무 작게 하려고 하지 말고. 과하게 해도 된다고. 이렇게 해서 그냥 탁 분절해서 멈춰봐. 탁. 해봐. 그렇지. 이렇게 탁 멈추고. 톡. 근데 강박이 안 나와. 톡. 강박. 그렇지. 툭툭. 그렇지. 둘. 둘. 천천히. 그렇지. 팔 너무 펴져서 중심이 너무 풀려 있어. 안 돼. 좀 잡혀 있어야 돼. 좀 굽어져 있어야 된다고. 너 너무 풀려 있다고. 너무 앞에 있다고. 그럼 느낌이 안 나지. 그렇지. 괜찮아. 야, 아까보다 훨씬 낫다. 그렇지. 좋아. 괜찮아. 좋았어. 좀 더 나눠봐. 그렇지. 둘. 그렇지. 팔을 흔들지 않고 그냥 멈춰서도 이 느낌을 낼 수 있어야 돼. 이렇게 멈춰서 그냥 하더라도. 봐봐, 난. 그냥 아래에 멈춰 있지 않아? 그지? 멈춰 있잖아. 그지? 이렇게 할 수도 있어야 된다는 소리야. 근데 지금 그렇게 하면 우리가 이 느낌을 너무 살리기가 힘드니까 이거 하고 이거 하라는 소리야. 좋았어. 그렇지. 그렇지. 팔 이렇게 피고 있지 말라니까. 중심축 유지하고 하라고. 조금 접어놓고 해야 돼. 붙일 필요는 없고. 너무 팔이 뻗어 있어. 안 돼. 그렇지. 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 자. 좀 느낌 나네요. 야, 좀. 오! 굿! 괜찮지 않아? 오케이, 굿. 네. 둘. 아니야. 아까 느낌이 이제 안 나. 그렇지, 더. 둘. 그렇지. 조금 더 과하게 좀 해줘봐. 지금은 그치, 끊어지는 리듬이 원. 거기가 좀 커야 돼. 멈춰서 그냥 이렇게 하기 힘들어. 그러니까 이거를 좀 과하게 좀 끌어보라고. 그렇지. 조금만 더 크게 끌어봐. 그렇지. 좋잖아. 원, 앤. 그래. 투, 앤. 그렇지. 쓰리. 좋았어. 그래, 좋잖아. 그래. 스텝 밟아도 여기서 이렇게 늘어져. 그럼 스윙도 당연히 늘어지는 거야. 빠른 리듬에 스윙이 나올 수 없어. 근데 지면에 많이 붙어 있고 스텝 노출 시간이 작잖아? 그러면 이런 스윙이 나오게 되는 거고, 스윙 접근하는 시간이 이 스텝 도달 시간에 비례한다니까? 그렇지. 좋았어. 스윙 많이 안 하는데도 지금 느낌이 좋아. 좋았어. 야, 굿. 야, 굿. 다리
다리 진짜 중요하네. 아, 그럼 중요하지. 어우, 리듬 분절 좋아. 어우, 리듬 나눠서 쓴다 이제. 원, 앤. 그렇지. 좀 더 나눠 써야지. 그렇지, 오케이? 발 크게 하지 말고 야구시만 짧게. 너무 커. 발에 힘이 많이 들어가. 짧게. 좀 민첩하게 좀 짧게 들어가야 된다고. 너무 크다고. 다리 울림이 너무 커. 육중하게 떨어지면 안 돼. 빨리 떨어지는 게 아니야. 힘들어하는 거지. 그렇지. 리듬이 나눠지긴 나눠져 있는데 조금 더 분절되는 느낌이 더 강해야 돼. 원, 에. 괜찮다. 괜찮아. 다리가 이쪽으로 좀 더 들어와 봐. 오른발이. 그렇지. 이쪽으로 좀 더 들어와 보라고. 오케이? 여기 있지 말고. 이러면 구도가 좀 불편하지? 다리가 조금 더 이렇게 들어와 보라고. 이쪽으로. 그렇지. 왼쪽으로 쭉 들어와 봐. 그렇지. 옆으로 쓴다는 느낌으로 완전 비틀어서 서보라고. 괜찮아. 나쁘지 않아. 무슨 리듬에 자꾸 적응해야 된다고? 바운스 리듬. 바운스 리듬에 적응. 기본기를 잘 다지려면 무슨 리듬? 스트레이트 리듬. 예전에도 좀 얘기했던 내용인데 한 번의 느낌과 감을 딱 하면은 어디서든지 다 된다는 거야. 어디서든지 다 돼. 이거 따로 여기 따로 연습하고 여기서는 느낌이 안 나고 여기서는 느낌이 안 나고 그러지 않아. 그러니까 우리는 그동안 팔로 했기 때문에 그 느낌을 못 가져가는 거야. 여긴 그나마 좀 되는 것 같은데. 그러니까 여기서는 안 되는 거야. 뭐 느낌을 못 가져가는 거야. 드라이브 치어서 좀 루즈하게 오는 볼 그런 것들을 가져가는 거는 어려운 거지. 이렇게, 그지? 이거 어려워하는 거지. 오케이? 그러니까 스윙을 하지 않고 지금 하고 있는 요 리듬 좀 몸에 좀 잘 익어놓으면 좀 루즈하게 오는 볼들은 다 이렇게 리듬을 나눠서 쓸 수 있어. 빠르게 오는 볼들은 못 나눠서 쓰지. 빠르게 슉슉 하면 그건 안 되는 거고 지금 같은 볼들은 얼마든지 할 수 있다. 흔히 뭐 게임하면서 보는 뭐 이런 것들도 있을 거야. 이렇게 뭐 이런 것들 다 그런 거지 다 이런 것들. 그렇지? 이런 것들 다 또 이렇게 뭐 치고 들어가고 앞에 뭐 치고 들어오면서 뭐 이렇게 앞에서 푸시 들어오고. 그렇지? 이게 미세한 찰나 이런 거지. 그러니까 막 스트레이트 리듬으로 해서 항상 게임할 때도 자꾸 그렇게 하지 말라고. 나보다 좀 못하는 사람이다. 그러면 치고 들어가야지. 1, 2, 3. 자. 뭐 이것만 하지 말고 자꾸 어떻게 바꿔야 돼. 자꾸 이렇게 바꿔야지. 뭐 치고 들어가도 리듬만 살짝 늦추면은 상대방 스윙 타임 뺏기거든. 이 바운스 리듬. 그지? 또 보세요. 이렇게 하면은 아마 뺏길 거야 타이밍. 내가 그렇게 확신할 수 있어. 상대방이 나보다 진짜 잘하는 사람이 아닌 이상 대부분 다 뺏겨. 뭐 이렇게 끝내야지. 이제 뭐 끌어당기기 시작했다. 이거 뭐 자석이냐? 그렇지. 분명히 리듬 나눠서 써야 돼. 리듬 분절해서. 괜찮다. 느낌 나잖아. 좋다. 아까 전에 했던 그 원에서의 마지막에 악센트를 좀 강하게 가져가라고. 그 악센트를 좀 가져가면서 해봐. 그런 식으로. 그런 악센트를 좀 가져가면서 해, 그냥. 그렇지. 좁게 가는. 그렇지. 좋아. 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 조금만 더 살리면 좋겠다. 원 마지막을 그렇지. 원 마지막. 그렇지. 근데 지금처럼 이렇게 바운스 리듬으로 할 때는 여기와 여기의 느낌이 똑같다고. 잘 안 되면 다 잘 안 되고 다 잘 되면 잘 되고. 다시 아래. 자 이제 위. 다시 아래.
동뚝. 동뚝. 바운스 리듬 아니야. 예전에 많이 얘기했잖아. 동뚝 이렇게 하라고 그랬잖아. 까먹고 안 했지. 동뚝 이렇게. 동뚝. 동뚝이. 좋아. 아, 라켓 흔드는 양이 너무 커. 그지? 그걸 그렇게, 저렇게 하게 되면 이제 팔의 비중이 많아지는 거야. 그러니까 우리가 지금 원 하면서 강박에서의 느낌을 마지막에 분절시키는 느낌을 사용하기 위해서 원, 스트레이트, 원, 거기서 이 느낌을 살리면서 원, 앤 이렇게 하고 있는 건데 나중에 이것도 많이 없어져야 돼. 나보다 못하는 사람이면 못하는 사람일수록 거기서 원앤 이렇게 이제 많이 늘어질 수 있는 거고 올라가면 올라갈수록 없어진다 이거야. 오케이? 그러니까 자꾸 이거를 지금 늘어뜨리는 연습을 하면 안 돼. 그거는 나중에 얼마든지 할 수 있어. 리듬을 분절시키는 연습만 해. 아래 분절 안 한대. 다리랑만 분절이 돼 있어. 이 몸에서는 분절이 안 돼 있어. 다리에서는 끊어져 있다고. 몸에서는 안 돼 있다고. 그렇지. 야, 이거 좋았다. 끊는 느낌이 들어야 된다고. 끊어서 톡. 끊는 느낌이 커야 된다고. 리듬이. 그지? 분절해서 톡 끊고. 그지? 그러니까 몸에서의 그 느낌도 있어야 돼. 들어가면서. 내가 기본 리듬을 치다가 봐봐. 기본 리듬을 톡 이렇게 치다가 톡. 그지? 막 치다가도. 그지? 이렇게 자꾸 이게 몸에서 들어가는 그 느낌도 자꾸 살려야 돼. 그러니까 팔의 비중이 높으면 안 된다고. 몸에서의 그 바운스 리듬이 있어야 돼. 전체적으로. 자, 원, 그렇지. 좋다. 많이 좋아졌는데. 그렇지. 좋아. 두 발 같이 슬라이딩 스텝으로. 슬라이딩 스텝 두 발 같이. 그렇지. 톡, 그렇지. 왜 자꾸 스윙을 또 기본 리듬으로 달라고 그래. 톡, 그렇게만 하면 되지. 그렇지. 둘. 좋았어. 방향 바뀌었는데. 자, 리듬 나눴어. 위에 상단에서 조금 애매하다. 대각 사선으로 그냥 이렇게 칼로 썰듯이 그런 느낌을 한번 해. 원과 n의 분절점을 만들고 들어가. 그렇지. 그렇지. 좋아. 좋다. 느낌 많이 든다. 그렇지? 이렇게 설명하기가 되네. 원과 n의 분절점을 만들어줘. 원 n, 투 n. 그렇지. 그래. 그렇지. 동뚝. 괜찮아. 좋다. 괜찮다. 좋았어. 자, 스파. 우리가 뭐 빠른 리듬 할 때도 마찬가지고 몸만 빨리 가서 막 이렇게 치는 사람도 있는 것처럼 그렇게 하면 좀 느낌이 잘 안 살지. 근데 지금 이 정도면은 느린 리듬 느낌 다 살린 거야. 오케이? 네. 그러니까 이제 맨손으로도 뭐도 하면서 뭐 할 때 항상 걸을 때도 해도 좋지. 걸으면서도 자꾸 이렇게 헐렁 그지? 원 N, 투 N, 쓰리 N, 포 N. 집에서 걸어다닐 때 이러고 걸어다닐 거. 그렇지. 그 리듬을 자꾸 분절시키는 그 바운스 리듬.
이게 있어야 돼. 잡아치기랑 다르네요. 설명을 듣고 나니까 다르다는 게 좀. 그래서 왜 제가 리듬으로 자꾸 얘기하는지 알겠지? 리듬. 그 리듬으로 자꾸 접근하는 게 좋아. 그러니까 그렇지 않고서 잡아치기 이렇게 표현하면은 물론 가능하지. 근데 이 팔동작으로만 이렇게 하면은 실질적으로 내가 그 리듬을 나눠서 딱딱딱 사용할 줄 모르는데 뭐 팔에 대한 동작으로만 뭐 하고 뭐 팔을 막 휘두를 시간이 되게 촉박하구나 이게 느껴져. 되게 버겁다. 아 스윙 시간이 되게 버거워하는구나 이게 막 느껴진다고 막. 그러니까 먼저 가져갈 건 뭐야? 리듬 꼭 내가 나눠서 사용할 수 있는 그 리듬 꼭 가져가고 그 다음에 나눠 쓰는 상태에서 거기서 시간 조절하는 건 그 나중 문제다 이거야. A조급으로는 이 정도만 탁 해도 몸이 반응을 해버린다고. 안 따라오네? 그럼 살짝 늦췄다가 다시 또 들어갈 수 있지. 그지? 들어갈 수 있고 그리고 들어갈 수 있고 리듬을 먼저 분절시키는 걸 먼저 해야 돼. 그 다음에 그 N은 뭐야? 그 바운스 리듬은 빨라질 수 있고 늦춰질 수 있고 N 이렇게 될 수 있는 거지. 자 마지막 자 학교종이 땡땡땡 다시 시작. 자 바운스 리듬 그렇지 오케이 자 박수. 자 오늘 여기까지. 그렇지 그렇지 1M 그렇지. 자 수고했어요. 좋았어. 자 랠리 둘 어허이 준비. 자 들어와. 뭐 라켓 2번 흔들기 놀이 아니야? 씨. 많이 하는 게 좋아. 이렇게 치고 뭐 이런 것들도 많이 하면은 라켓에 거리감이 생기지. 뭐 이렇게 치고 연습하잖아. 그렇지? 그럼 나중에는 이제 뭐 이런 동작들을 뭐 스윙 들어가면서 뭐 이렇게 들어가면서 그렇지? 뭐 하는 것도 뭐 이렇게 연습하면 좋지. 끄고 스윙 이렇게